హలో గాయ్స్, అందరికీ ఇవాళ అయితే గుత్తి వంకాయ కూర వేసుకుంటున్నాం. దానికోసం మసాలా ప్రిపేర్ చేస్తున్నాం. పల్లీలు, నువ్వులు, ఎల్లిపాయలు, జీలకర్ర, మిర్చి అవన్నీ వేసి గ్రైండ్ పట్టించుకున్నాం. దాంట్లో కొంచెం అంతా శనగపిండి వేసుకొని, గరం మసాలా పొడి, కొంచెం అంతా మ్యాగీ మసాలా అవన్నీ వేసేసుకోవాలి. దాని తర్వాత అది మొత్తం ఫీల్ చేసేయాలి. వంకాయల మొత్తం నింపి మంచిగా దాన్ని కొంచెం ఆయిల్ వేసి వేయించాలి. సో వేరే సైడు ఒక కంచుడు పెట్టుకోవాలి. అందులో కొంచెం ఆయిల్ పోసి మనం పేస్ట్ వేసుకోవాలి. ఆలుగడ్డలతో టమాటాలది అది వేసి కొంచెం మించెల్లి పసుపు వేసి అందులో కొంచెం అంతా అల్లం వేసి అదంతా కలుపుకోవాలి. మంచిగా కలుపుకున్న తర్వాత మనం వంకాయలు పెట్టిన మసాలా ఉంది కదా, అది కూడా మిగిలింది. సో అది కూడా వేసేసుకున్నాక కొంచెం అంతా మరిగినాక అవన్నీ వేసేసి వంకాయలు వేసేసి సో కొత్తిమీర వేసేసి ఫైనల్ అయితే రెడీ అయింది.